소음의 그늘, 집 주변 피해자를 괴롭히는 가해자들의 생태와 그 대응법. 서문. 소음을 일으키는 이들은 종종 단순한 괴롭힘으로 치부되기 쉽지만 그 이면에는 조직적인 괴롭힘과 집착의 생태계가 존재합니다. 오늘 우리는 집 주변에서 발생하는 소음의 이면을 낱낱이 파헤쳐 보겠습니다. 그 주인공은 바로 조직 스토커들입니다. 이들은 마치 사랑에 빠진 연인처럼 피해자를 집착하며 희화화되고 그들의 우스꽝스러운 행동들을 통해 우리가 어떻게 그들을 비웃을 수 있는지를 살펴보겠습니다. 피해자와 몰입의 관계. 조직 스토킹 피해자는 언제나 우아한 거리감을 유지하지만 가해자들은 마치 연애 편지라도 쓰듯 피해자를 향한 소음을 쏟아냅니다. 우리 관계는 특별해 라는 그들의 자아도취적인 외침은 누군가에겐 사랑 고백처럼 들릴 수 있지만 사실 그들은 심리적 압박을 가해 자신의 존재 이유를 찾고 있습니다. 이쯤 되면 피해자에게는 고맙기까지 한 이들이 연출하는 소음의 연극을 지켜보는 것이야말로 숨겨진 재미 아닐까요? 우스꽝스러운 집착의 생태계. 가해자들은 집 주변에서 저마다 구상한 각본에 따라 피해자를 괴롭힙니다. 그들은 정해진 패턴에 맞춰 나타나며 때로는 유치한 속삭임으로 주변 사람들에게 피해자를 조롱하기도 합니다. 이들은 마치 뇌파 조종을 통해 서로를 조종하는 인형들처럼 보이기도 합니다. 요즘 기분 좋니? 라며 웃으며 다가오는 그들의 태도가 얼마나 기괴하고 우스꽝스러운지 이 장면을 목격했다면 많은 이들이 함께 웃으며 비웃을 것입니다. 전파 무기의 무서운 영향력. 그들이 사용하는 방법 중 일부는 전파 무기를 통한 뇌파 조절일 수 있습니다. 이러한 무기는 피해자가 원하지 않는 소음 같은 부담감을 안겨주며 심지어 그들이 모든 것을 조종받고 있다는 생각조차 불러일으킵니다. 가해자들은 집착적으로 피해자를 쫓으며 본인 스스로가 비정상이라는 사실을 인지하지 못한 채 광적인 행동을 반복합니다. 사회의 조롱일까 경각심일까? 이런 비극적인 체계 속에서도 피해자는 스스로의 길을 걸어가고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.